আঞ্জুমান এবং গাউসিয়া কমিটির ভাই অলরে বেশি ধন্যবাদ জানাইর। তারা আঁরারে এত বড় সুন্দর উগ্গা অনুষ্ঠান উপহার দিবো। 12ই রবিউল আউয়াল এলেন নবী দুনিয়ায়, 12ই রবিউল আউয়াল এলেন নবী দুনিয়ায়। সিজদায় পড়িয়া নবী, সিজদায় পড়িয়া নবী, কাঁদেন উম্মতের মায়ায়। 12ই রবিউল আউয়াল এলেন নবী দুনিয়ায়। জান্নাতি পোশাক পরা, দুই নয়নে সুরমা লাগা। জান্নাতের পোশাক পরা, দুই নয়নে সুরমা লাগা। এলেন নবী খতনা করা, এলেন নবী খতনা করা, মা আমেনার হুজরায়। 12ই রবিউল আউয়াল এলেন নবী দুনিয়ায়। সিজদায় পড়িয়া নবী, সিজদায় পড়িয়া নবী, কাঁদেন উম্মতের মায়ায়। 12ই রবিউল আউয়াল। মাশাআল্লাহ, অসংখ্য ধন্যবাদ অনারারে। অসাধারণ কণ্ঠে নাতে রসুল ফুনাইয়র। অনরা এডে কিল্লাই আইস্যন এবং আজির অনুভূতি কিরকম লাগে? আসলে আঁরার অনুভূতি কেন অইলদে আকাশ চুম্বে। যেহেতু বনি ইসরাইলর হাছে আল্লাহর পক্ষত্তুন সামান্য মান্না সালওয়া আইস্যে দে, ইতারা যদি এদিনরে ঈদ বানায়, তইলে অবশ্যই রহমতুল্লিল আলামিন যহন আঁরার পৃথিবীত আগমন গইজ্যে, তইলে সবচাইতে বড় ঈদ অইলদে ইয়ান। আর যারা ইয়ান বিশ্বাস ন গরে, তইলে ঈসা আলাইহিস সালামে হঅদ্দে, "ওয়া মুবাশশিরাম বিরাসুলিন ইয়াতি মিন বাদি", আমার পরে একজন রসুল আসবে, হ্যাঁ, ইসমুহু আহমদ, ইবার নাম আহমদ অইবো হইয়্যে। তইলে রসুল করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইবো দে শুভ সংবাদ ঈসা আলাইহিস সালামও দিয়ে। তো এতল্লাই আঁরা ধারণা গরি দি আগামী সোমবারে জশনে জুলুস ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উদযাপন গরিবাল্লাই আঁরা চট্টগ্রাম সহ সারা বাংলাদেশর লক্ষ কোটি আশেকে রসুল হুজুর কেবলার পেছনে, আওলাদে রসুলর পেছনে জুলুস গরিবাল্লাই একেবারে উৎসুক হিসেবে আছে। আর গেরে বেশি ওই এই যে আজিয়া তো জশনে জুলুস নয়, কিন্তু এই দিকের যে আয়োজন অসাধারণ লার। অনর অনুভূতি কিরকম যে এই তো সাজগুজ এত মানুষ? আসলে আঞ্জুমান এবং গাউসিয়া কমিটির ভাই অলরে বেশি ধন্যবাদ জানাইর। তারা আঁরারে এত বড় সুন্দর উগ্গা অনুষ্ঠান উপহার দিবো এবং সমস্ত আশেকে রসুল অল তারার লাই বেশি দোয়া গরে এবং আঁরা বেক্কুন বেশি খুশি এই আনন্দ উপভোগ গরিবাল্লাই বুলি।